గైస్ నేను ఈరోజు మీ ముందే వచ్చింది ఒక ప్రత్యేక ఇన్ఫర్మేషన్ ఇవ్వడానికి. ఎందుకంటే లాస్ట్ వీక్ నేను మీకు చెప్పింది నేను గివ్ అవే 500 నేను ఇస్తా. కరెక్ట్ ఆన్సర్ నా క్వశ్చన్ కరెక్ట్ ఆన్సర్ చెప్పిన వాళ్ళకు ఖచ్చితంగా గివ్ అవే ఈరోజు లైవ్లో వచ్చి ఇస్తా అని చెప్పింది. కానీ నేను ఈరోజు మా లైవ్ ఛానల్ ఎనేబుల్ చేసినప్పుడు వాళ్ళు ఏం చెప్తుందంటే 24 అవర్స్ కావాలి. ఈరోజు మనం లైవ్ ఛానల్ ఎనేబుల్ చేసిన అప్లై చేసిన రేపు ఈ టైం వరకే మనకు అది ఎనేబుల్ అవుతుంది. అందుకోసం మీ ముందే వచ్చి మీకు లైవ్లో వచ్చి మీకు గివ్ అవే ఇవ్వడానికి నాకు ఇప్పుడు సాధ్యత లేదు. ఒకవేళ మీకు యూట్యూబ్లో నాకు ఇప్పుడు మామూలుగా వీడియోలో మీకు గివ్ అవే ఇవ్వచ్చు, కానీ అది అంత మంచి ప్రాసెస్ కాదు. అందుకే రేపు నైట్ 7 to 7:30 8 బిట్వీన్ 7 to 8 లోపల్లో నేను లైవ్లో వచ్చి మీకు గివ్ అవే విన్నరే నేను డిక్లేర్ చేస్తాను. నియర్లీ 19 మెంబర్స్ కరెక్ట్ ఆన్సర్ నాకు పంపించింది. ఆ 19 మెంబర్స్లో ఎవరు విన్నర్ అట్లా చూస్తో ధర మనకు రేపు చూడొచ్చు. ఓకే గైస్, మళ్ళీ ఈరోజు నేను మీ ముందే చూపించింది ఒక హెర్బల్ టీ మనకి ఎట్లా ఇంటి దగ్గర తయారు చేస్తా. అది కోల్డ్ కానీ కఫ్ కానీ ఇన్స్టెంట్ రిలీఫ్. ఇప్పుడు నాకు చాలా కోల్డ్ కఫ్ సఫరింగ్ ఫ్రమ్ కోల్డ్. సో నాకు వచ్చింది తయారు చేసినప్పుడు ఆ వీడియో మిమ్మల్ని కూడా చూపిస్తా. అందుకోసమే నేను ఇప్పుడు ఈ వీడియో మీ ముందే తీసుకొచ్చింది. ఓకే గైస్, అది ఎట్లా తయారు చేస్తా అట్లా మనకి ఇప్పుడు చూస్తా. ఓకే గైస్, ఇప్పుడు నేను ఈ గ్లాసులో ఒక 3/4 వాటర్ తీసుకున్నాం. ఈ వాటర్లో నేను కొంచెం తులసి లీవ్స్ వేసుకున్నాం. తులసి లీవ్స్ కొంచెం డ్రై అయిపోయింది, కానీ పర్వాలే. ఆ తులసి లీవ్స్నే నేను ఒక 10 లీవ్స్ ఉంది. 10 లీవ్స్ తులసి లీవ్స్ ఈ నీరులో పెట్టింది. ఇదిలో నేను కొంచెం అల్లం, ఒక ముక్కలు అల్లం మంచిగా కొంచెం నురికి అది ఇదిలో వేసుకున్నా. గైస్ ఇదిలో ఒక 10 మిరియాలు, పట్టిన మిరియాల పౌడర్ కాదు, మిరియాలు తీసుకున్నాం. గైస్ ఇదిలో ఒక పీస్ లాచం చెక్క, ఒక 2 గ్లౌస్ లేకుంటే లవంగం, ఇందులో ఒక ఇలాచీని కొంచెం నునికి అది తీసుకున్నాం. ఒక పించ్ జీలకర్ర. ఓకే గైస్, ఒక చిన్న పీస్ బెల్లం. ఓకే గైస్, ఇప్పుడు ఈ నీళ్ళు మంచిగా బాయిల్ అయ్యి ఈ ఎసెన్స్ అన్ని ఈ నీళ్ళలో రావాలి. అది ఒక హాఫ్ గ్లాస్నే మనం క్వార్టర్ గ్లాసా తక్కువ చేయాలి. అది వరకు ఇది ఉడుకోవాలి. ఉడికినాక తర్వాత నీళ్ళు బయటికి తీసినాక తర్వాత అప్పుడు హెర్బల్ టీ అవుతుంది. ఇదిలో మనం ఒక హాఫ్ లెమన్ జ్యూస్ కూడా వేసుకోవాలి. ఓకే గైస్ ఇదిలో ఇప్పుడు మనం ఒక హాఫ్ లెమన్ జ్యూస్ వేసుకోవచ్చు. ఓకే గైస్ ఇప్పుడు ఇది మంచి ఎసెన్స్ అన్నీ బయటికి వచ్చేసింది. ఇంకా మనకు ఒక గ్లాసులే సర్వ్ చేస్తా. చూడండి గైస్, ఇప్పుడు నేను ఒక 3/4 ఉన్న నీళ్ళు మంచిగా ఉడికి ఎసెన్స్ అన్నీ మనం చేసిన హెర్బల్ ఎసెన్స్ అన్నీ బయటికి వచ్చేసి ఇప్పుడు ఒక క్వార్టర్ గ్లాస్ అయింది. ఇది తాగిన మన కోల్డ్ కఫ్ కోల్డ్ అన్నీ తొందరగా మనకు తగ్గిపోతుంది. ఇప్పుడు నాకు కోల్డ్ ఉన్నది కాబట్టి నేను ఈరోజు ఇది ప్రిపేర్ చేసింది. యాక్చువల్గా ఇది చాలా ఈజీగా మనకి ప్రిపేర్ చేయొచ్చు. మీరు ఒక్కసారి మీకు బాగా కోల్డ్ దగ్గు ఉన్నప్పుడు మీరు ఇది ప్రిపేర్ చేసి మీరు తాగండి. ఇది ఫిల్టర్ చేయడం అవసరం లేదు, మనకు ఇట్లా ఫిల్టర్ చేయకుండానే మనం తాగాలి. ఒక్కొక్క నిమిషం ఇది ఎక్కువ అవుతున్నప్పుడు కూడా ఈ ఎసెన్స్ అన్నీ ఈ నీళ్ళలో మిక్స్ అవుతుంది. అది ద్వారా మనకు చాలా కఫ్ తగ్గిపోతుంది. ఓకే గైస్, ఇది మనకు హెర్బల్ టీ అట్లా అని చెప్పొచ్చు. అందరూ ఇంటి దగ్గర ఈజీగా ప్రిపేర్ చేసి ఒకసారి ట్రై చేయండి. ఓకే గైస్, మీకు తెలిసింది కదా హెర్బల్ టీ ఎట్లా తయారు చేయాలని తెలిసింది కదా. ఖచ్చితంగా మీ ఇంటి దగ్గర ఒకసారి ట్రై చేయండి. ఇది చాలా ఇన్స్టెంట్ రిలీఫ్, కోల్డ్ కాడి కఫ్ కాడి అందరికీ తాగొచ్చు. ఓకే గైస్, నా వీడియో ఇఫ్ యూ లైక్ మై ఛానల్ ప్లీజ్ లైక్, షేర్, కామెంట్, then bell icon please press and subscribe. If you did not subscribe my channel, please subscribe. Okay guys, next video again, and bye bye.